夜的月，孤單佇天邊，找無天星通陪。敢講伊啊，傷心地怨嘆，緣分雖然長，毋過感情無短。機深霜風冷凍著我的心底，才知影我是其中一个。你這首歌曲選了足好的，啊，而且是唱了足好的，因為這首歌並無遐好唱，伊的長音真濟。啊，你佇第二段的這個機深霜風，霜風冷凍著我的心底，這句哦，敢若機深霜風，彼個曲勢哦，只有恁這輩人才有法度唱出這種感覺。啊，彼個音色聽起來，那個沙啞的聲音，我覺得哇，很有男性的魅力。那這首歌像頭拄仔老師講的，這條足歹唱的。我感覺上歹唱的、最有記點的是佇彼個底彼字啊，彼個底愛拖足長的，啊，閣拗來拗去按呢，我感覺足厲害，就是靠憑您的這個年紀，有個這個體魄哦，會當唱這個這拖這長的這個牽牽絲牽這長的歌，我感覺足厲害。好啊，無輸啦，絕對無輸啦吼！真的唱得非常好哦。今天怎麼評還是很難評。